ย ฟังเสียงไก่ค่ะ สวัสดีนะจ๊ะ มาค่ะ กินกาแฟนำเอื้อยเนาะค่ะเนาะ กาแฟบ้านสวนอีกแล้วจ้ะ ตอนเช้าๆ อากาศดีเด้อค่ะ พันว่าฝนน่ะตก แต่ว่าพอลงพอปอแปะ แต่เป็นอากาศอบอ้าวค่ะ แต่เช้าเลยนะ ก็บ่ว่ากันเนาะค่ะ เหนียวโตตึงๆ เลยค่ะ ขนาดอาบน้ำแล้วก็ยังเหนียวโตอยู่ อ้าย เพราะว่ามื้อเช้านี้อันถัดไปอีกนี่ประมาณ 10 กิโลเมตรหั่น ฝนเทลงหั่นหยังวะ เพราะว่าหั่น อันนี้แฮ่งใส่ให้ฟังเนาะ เพิ่นว่าอันอยู่นำบ้านเฮานี่ เพิ่นบ้าเจ้าที่บ่ให้ฝนลง เพราะว่าบุญเดือน 4 เพิ่นบอก มื้อนี้มื้อสุดท้ายค่ะ ก็อาจสิตามความเชื่อเนาะค่ะเนาะ ก็บ่ว่ากัน อ่ะ เมื่อคืนนี้หมอลำซิ่งนอง ม่วนค่ะ คนก็หลายๆ นะ อ้ายว่าเอื้อยตุ๊กตาบ่ได้เข้า เพราะว่าเอื้อยเข้าไปมื้อก่อนนั้น ไปไหว้พระธาตุ เมื่อคืนนี้แล้วหมอลำซิ่งตอนแลงแล้วบ่ได้เข้าค่ะ อ้ายเข้าไปหน่อยหนึ่งหั่น บ่ฮอดครึ่งชั่วโมงเห็นกลับมา โอ้ย อ้ายสู้บ่ได้เว้า อ้ายบ่ไหวว่ามันคนหลายๆ แล้วมันฮ้อน ประมาณ คนหลายๆ เสียงดัง โอ้ย อ้ายก็เลยมา มันก็เลยหัวค่ะ เอื้อยก็ได้ ก็นึกคิดนำเจว่า โอ้ แสดงว่าวัยคนเหลือน้อยเนาะค่ะเนาะ สู้บ่ได้ตุ๊กตา เพิ่นว่า อ้ายเพิ่นมา ก็เลยแฟนว่า เอ้า อ้ายคือมาแล้วซั่นว่า ไปเมื่อกี้นี้ว่า ใส่หัวว่า เสียงดัง มันฮ้อน คุยกันก็บ่ได้ยิน ว่ามีแต่ดนตรี ม่วนก็ม่วน คนก็บ่หลาย ว่าหั่น อ่ะ กับงานประเพณีเนาะค่ะเนาะ อันนะ มากาแฟนำเอื้อยค่ะ ก็คิดว่าอันฝนก็คงสิลงอยู่ค่ะ แต่ว่าเพิ่นน่ะลงช่วงเหลือแค่นั้นแหละค่ะ เพราะอากาศเป็นครึ้มๆ เนาะค่ะเนาะ อากาศครึ้มๆ แล้วมันเป็นอันอบอ้าวนั่นนะคะ อากาศแบบนี้ถ้าว่าคนอันสมัยก่อนก็บอกว่าเห็ดบดน่ะออกเนาะค่ะเนาะ แม่นอยู่บ่ที่เอื้อยเว้านี่ แต่เดี๋ยวนี้มันสมัยมันเปลี่ยนว่างั้นน่ะปะ ก็บ่ว่ากัน เอื้อยน่ะเซาค่ะ เอื้อยอัดคลิปสั้นมันน่ะเป็นคลิปยาว เฮ้ย เพื่อนๆ มีแต่ความสุขโชคดีเด้อจ้ะเด้อ พบกันคลิปหน้าค่ะ